మత్స్యకారులు అయితే వలైతే పట్టడం జరిగింది. ఇంత తుఫాన్లో లోపలికి వెళ్ళి వలైతే ఉంటారు. రండి చూపిస్తాను ఎన్ని చేపలు పట్టి ఏంటన్నది. చూడండి చూసారు కదా, తప్పించడానికి ఇక్కడ నడుస్తున్నారు. చూడండి ఎలా తప్పిస్తున్నారు, ఎంత కష్టపడతారో. జిలా పెద్ద అంటారు, గట్టిగా తగిలి చూడండి ఎన్ని తగిలి మొత్తం తగిలేసి. మనోడి కష్టానికి అయితే మొత్తం ఇలాగే ఉన్నాయి, మొత్తం అంతా ఇలాగే పడ్డాయి. మొత్తం అంతా మనోడి కష్టానికి అయితే ఒక 500 వరకు వస్తాయి. ఓకే చూసారు కదా, మా ఊరు చాలా కష్టపడతారండి మా మత్స్యకారులు. వాళ్ళకి ఒక లైక్ కొట్టండి. ఎంత కష్టపడతారు, అందరూ తప్పిస్తారు. గైస్ వల ఎలా వేయాలి ఏంటి అనేది ఫుల్ వీడియో అయితే తీసాను. దీనికి సంబంధించిన ఫుల్ వీడియో కోసం అయితే కింద లింక్ ఇస్తాను, ఓపెన్ చేసి చూడండి.